హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు టాపిక్ ఏంటంటే ఒక 14 months ఫీమేల్ ఆ బేబీకి ఫీవర్, కోల్డ్, కాఫ్ అండ్ కంజక్టివైటిస్ అంటే కండ్ల కలక ఉన్నట్లయితే ఒక ఎంబీబీఎస్ DCH పీడియాట్రిషియన్ వచ్చేసి ఎటువంటి మెడిసిన్ ప్రిస్క్రైబ్ చేశారు, మరియు ఎటువంటి నెబులైజర్, ఐ డ్రాప్స్ ఏ విధంగా ప్రిస్క్రైబ్ చేశారు అనేది టోటల్ వివరాలు ఈరోజు తెలుసుకున్నాం ఫ్రెండ్స్. డిస్క్లైమర్ వచ్చేసి దిస్ ఇన్ఫర్మేషన్ ఓన్లీ ఫర్ ఎడ్యుకేషనల్ పర్పస్, అంటే మెడిసిన్ పైన అవగాహన కొరకే చెప్పడం జరిగింది. డైరెక్ట్గా మాత్రం అస్సలుకే యూజ్ చేయకండి ఫ్రెండ్స్. ఫస్ట్ టైం ఇస్తే ఒక లైక్ చేయండి. ఓకే, ఇందులో కోల్డ్, కఫ్ అండ్ ఫీవర్ సిన్స్ 3 days, కంజక్టివైటిస్ అంటే కళ్ళ కలక ఉన్నట్లయితే తను ఒక 4 types ఆఫ్ మెడిసిన్ అనేది ప్రిస్క్రైబ్ చేయడం జరిగింది, మరియు ఒక నెబులైజర్ మరియు ఒక ఐ డ్రాప్స్ అనేది ప్రిస్క్రైబ్ చేయడం జరిగింది. వాటి యూజెస్ ఏ విధంగా యూజ్ చేయాలి, అవి ఎందుకు ఉపయోగపడతాయి అనేది ఫుల్ డీటెయిల్స్ ఈరోజు తెలుసుకున్నాం ఫ్రెండ్స్. ఫస్ట్ యాంటీబయాటిక్ వచ్చేసి అజిత్రోమైసిన్, అంటే ది బెస్ట్ యాంటీబయాటిక్ ఫర్ కిడ్స్. ఎటువంటి ప్రాబ్లమ్స్నైనా కంట్రోల్ చేయగలరు. ఈ అజిత్రోమైసిన్ నార్మల్గా అయ్యేది ఉంటే ఒక యాంటీబయాటిక్, ఇది బ్యాక్టీరియల్ ఇన్ఫెక్షన్ కంట్రోల్ చేస్తుంది. మెయిన్గా ఇది బ్లడ్ ఇన్ఫెక్షన్స్, బ్రెయిన్, లంగ్స్, బోన్స్, జాయింట్స్, యూటీఐ అంటే యూరినరీ ట్రాక్ ఇన్ఫెక్షన్స్, స్టమక్, ఇంటెస్టైనల్ అన్ని రకాల బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ని అయితే నార్మల్గా కంట్రోల్ చేయగలదు. ఈ సిచ్యువేషన్లో ఈ బేబీకి వచ్చేసి కఫ్, కోల్డ్, మ్యూకస్ ప్రాబ్లం ఉంది, మరియు కంజక్టివైటిస్ ఒక బ్యాక్టీరియల్ ఇన్ఫెక్షన్, దీనివల్ల కూడా ఫీవర్ రావడం జరుగుతుంది. కనుక ఈ సిచ్యువేషన్లో అజిత్రోమైసిన్ అనేది ప్రిస్క్రైబ్ చేయడం జరిగింది. ఇది బెస్ట్ యాంటీబయాటిక్. నెక్స్ట్ వచ్చేసి కోరాటాస్, అంటే ఇది ఒక మ్యాక్స్టా టైప్ ఉన్నట్టు, ఇది ఫినాలెప్రిన్ హైడ్రోక్లోరైడ్, CPM క్లోరోఫినాన్ మాలేట్, అంటే మ్యాక్స్టా సిరప్ ఎథికల్లా. ఇక్కడ వచ్చేసి కోరాటాస్, ఇది ఒక బ్రాండ్ నేమ్. ఇందులో 2 types ఆఫ్ ఫార్ములాస్ ఉంటాయి, ఫినాలెప్రిన్ హైడ్రోక్లోరైడ్ మరియు CPM క్లోరోఫినాన్ మాలేట్. ఇది ఏంటంటే డీకంజెస్టెంట్, ఇది అంటే యాంటీ అలర్జిటిక్, అంటే కోల్డ్, రన్నీ నోస్, స్టఫీ నోస్, స్నీజింగ్, ఇచ్చింగ్, థ్రోట్ ఇచ్చింగ్, వాటర్ ఐస్, నాజల్ కాంజెషన్ అంటే ముక్కు దిబ్బడ, ఇటువంటి సిచ్యువేషన్లో దీన్ని యూజ్ చేస్తారు. ఇది చాలా బాగా కామన్ కోల్డ్ లక్షణాలను తగ్గిస్తుంది. నెక్స్ట్ వచ్చేసి కొరటాస్ LS అట, ఇది ఆస్కోరిల్ LS టైపు, అంబ్రాక్సిల్ కాంబినేషన్, గైఫెనిజ్, లివోసాల్బుటమాల్. ఇదేంటంటే మ్యూకస్ అంటే నంజు, దగ్గు, నంజుతోటి బ్రాంచియైటిస్ ఏర్పడినట్లయితే ఇది చాలా బాగా కంట్రోల్ చేస్తుంది. అంటే బ్రాంచియైటిస్ వల్ల చెస్ట్ టైట్నెస్ కావచ్చు, ఎయిర్వేస్ ప్రాబ్లమ్స్, శ్వాస తీసుకోవడంలో ఇబ్బంది, ఇటువంటి లక్షణాలను కంట్రోల్ చేయడంలో ది బెస్ట్ LS సిరప్ అంబ్రాక్సిల్ అనేది, దీన్ని అందుకే ప్రిస్క్రైబ్ చేయడం జరిగింది. నెక్స్ట్ వచ్చేసి EP 250, అంటే పారాసెటమాల్ 250 అందరికీ తెలిసిందే. ఏంటంటే ఫీవర్, పెయిన్స్, బాడీ పెయిన్స్, టెంపరేచర్ను కంట్రోల్ చేయడం కొరకు ఈ 215 అనేది ప్రిస్క్రైబ్ చేయడం జరిగింది. నెక్స్ట్ వచ్చేసి బుడే వెంట్ నెబులైజర్స్. ఇది ఏంటంటే పిల్లల లోపల ఈ మ్యూకస్ వల్ల కావచ్చు, ఈ కోల్డ్ వల్ల కావచ్చు, శ్వాస తీసుకోవడం చాలా ఇబ్బందిగా ఉంటుంది. అందుకొరకే నెబులైజేషన్ ప్రిస్క్రైబ్ చేయడం జరిగింది. ఇది ఏంటంటే ఆస్తమా కండిషన్స్ లైక్ కాంజేషన్, ముక్కు దిబ్బడను కూడా కంట్రోల్ చేయడం కొరకు ఈ నెబులైజేషన్ అనేది నెబులైజర్ ప్రిస్క్రైబ్ చేయడం జరిగింది. నెక్స్ట్ వచ్చేసి టోబ్రామైసిన్, ఇది ఐ డ్రాప్స్. ఇది కంజక్టివైటిస్ అని చెప్పాం కదా, కండ్ల కలక. ఇది ఒక బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ కనుక ఇది ఒక యాంటీబయాటిక్. ఇది టోబ్రామైసిన్ 0.3 ఉంటుంది. ఇది ఒక యాంటీబయాటిక్, బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ను కంట్రోల్ చేయడం వల్ల ఈ కంజక్టివైటిస్ అనేది కంట్రోల్ అవుతుంది. నార్మల్ సిచ్యువేషన్లో వచ్చేసి ఇది ఈ టోబ్రామైసిన్ సర్జరీస్లో మరియు ఇంజురీస్లో కూడా దీన్ని ఎక్కువ యూజ్ చేస్తుంటారు. ఈ సిచ్యువేషన్లో ఈ పాపకి కంజక్టివైటిస్ కొరకు దీన్ని ప్రిస్క్రైబ్ చేయడం జరిగింది. ఓకే ఫ్రెండ్స్, ఇది టాపిక్. ఓకే, వీటిని ఏ విధంగా అంటే డోసేజ్ ఏంటంటే అజిత్రోమైసిన్ అనేది డైలీ వన్స్ 5 ml అనేది ప్రిస్క్రైబ్ చేయడం జరిగింది. నెక్స్ట్ ఈ మ్యాక్స్టా టైప్ ఫినాలెప్రిన్ CPM వచ్చేసి 2 ml మార్నింగ్ మరియు ఈవినింగ్ 2 times వరకు. LS సిరప్ కూడా 2 ml 3 times వరకు. మరియు ఈ 250 పారాసెటమాల్ వచ్చేసి డిపెండ్ ఆన్ కండిషన్, అంటే 6 hours ఒకసారి ఫీవర్ ఉంటే, లేకపోతే నార్మల్గా మార్నింగ్, ఆఫ్టర్నూన్, ఈవినింగ్ 3 times. ఐ డ్రాప్స్ వచ్చేసి మార్నింగ్, ఈవినింగ్. నెబులైజేషన్ కూడా వీలైతే మార్నింగ్, ఈవినింగ్ 2 times వరకు చేసినట్లయితే ఈ బేబీకి ఒక 2-3 daysలోనే రికవర్ అవ్వడం జరుగుతుంది. ఓకే ఫ్రెండ్స్, ఇది ఈరోజు టాపిక్ ఏ విధంగా అనిపించింది మీకు. ఒకవేళ నచ్చితే మాత్రం ఒక లైక్, షేర్, సబ్స్క్రైబ్ అయితే చేయండి. ఓకే, లాస్ట్ ఫైనల్ ఏంటంటే రిక్వెస్ట్, మీ బేబీకి కూడా 14 months ఉండి ఇటువంటి ప్రాబ్లమ్స్ ఉన్నట్లయితే ఇవే వాడతా అంటే కుదరదు. ఎందుకంటే వాళ్ళ యొక్క బాడీ వెయిట్, టెంపరేచర్, కండిషన్స్, ప్రాబ్లం యొక్క తీవ్రతను బట్టి డయాగ్నోసిస్ చేసి డాక్టర్ గారు
ప్రిస్క్రైబ్ చేయడం జరుగుతుంది. డైరెక్ట్గా మాత్రం అసలుకే యూజ్ చేయకండి ఫ్రెండ్స్. ఎటువంటి మెడిసిన్ అయినా యూజ్ చేసే ముందు వాటి యొక్క ఎక్స్పైరీ, స్టోరేజ్, ప్యాకింగ్ కంపల్సరీ చెక్ చేయండి. చెక్ చేసిన తర్వాతనే యూజ్ చేయండి. మీకు నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మా వీడియోస్.